이놈 우리 허스키는요 방금 내 핸드폰을 물고 갔다가 도망치다가 와서 아작을 내는데 방금 뺏었어요 이래서 허스키! 이 도둑 허스키! 우리 쏘니는 이리 와봐요 쏘니야 이리 와봐요 우리 쏘니 아이고 귀여워 아이고 귀여워라 아이고 귀여워라 이건 점잖은 놈이예요 대신에 한번 물면은 싹 개쌈 벌어지면 이놈 한번 물면은 흔들어서 큰 상처가 나요 이놈한테는 복종해 아주 살짝 입게 아유 귀여워 아유 귀여워 귀여워 아유 귀여워요 눈이 좀 오네요